มาพี่น้อง เฮามาจับคู่ตำลาวต่อเนาะครับเนาะ ตามกันต่อ สูตรนี้งวดที่แล้วบ่เข้าเนาะ ส่วนสูตรนี้เข้า 17 นี่เนาะครับเนาะ มาสูตรนี้มันชนกันอีหยังนี่ 7 5 3 สูตรนี้ชนกันอีหยัง 5 ส่วนสูตรวิ่งอันนี้เนาะ ส่วน 19 เนาะครับเนาะ 19 ตัวนี้มี 1 เนาะครับเนาะ 1 กับ 9 1 กับ 9 เนาะครับเนาะ สิมาสูตรนี้บ่ ส่วนสูตรนี้ก็ส่วนสูตรวิ่งเด้ วิ่ง 0 6 5 8 แล้วก็ 9 ส่วน 0 กับ 6 เนาะ บ่แน่คือกันเนาะครับเนาะ ไผชอบสูตรใดก็เอาสูตรนั้นเนาะครับเนาะ มา 51 53 55 57 59 เนาะครับเนาะ 81 83 83 งวดที่แล้วได้เลขคู่ คู่ล่าง 87 85 ก่อนเนาะครับเนาะ 87 89 89 11 13 ว่า 51 มีแล้วเนาะนี่เนาะครับเนาะ มันเสียดายโพดเนาะ 51 17 19 ถ้าสอบก็สอบมี 9 กับ 1 เนาะครับ นี่ 1 นี่สอบ 9 9 กับ 1 เนาะครับเนาะ เพราะส่วน 9 กับ 1 เนาะครับเนาะ สูตรนี้ สอบที่วงเนาะครับเนาะ สูตรนี้ สูตรนี้ 73 74 75 77 เนาะครับเนาะ 03 04 05 ขอโทษขออภัยเนาะครับ 05 07 53 54 45 55 57 7 63 64 64 65 67 เนาะครับเนาะ ถ้าให้สอบเนาะครับเนาะ 0 6 เนาะครับเนาะ 06 มันตรงกับตัววิ่งเนาะ 065 5 เนาะครับเนาะ 7 มันก็ชนอยู่เนาะ ทางล่างนี่บ่ชน อ่ะ เนาะครับเนาะ สองสูตรเนาะครับเนาะ จับ นี่นะครับ เอาฝากคำเตือนด้วยเนาะครับเนาะ สูตรมีเข้ามีหลุด โปรดพิจารณาก่อนนำไปใช้เนาะครับเนาะ สร้างมาเพื่อความบันเทิง บ่ได้สนับสนุนให้เล่นการพนันเนาะครับเนาะ เป็นแค่เพียงแนวทางเนาะครับเนาะ เนาะครับ เนาะครับเนาะ เป็นแค่เพียงแนวทางเนาะครับเนาะ สูตรมีเข้ามีหลุด ตัวผมเองก็บ่ฮู้ว่ามันสิออกตัวใดเนาะครับเนาะ ถ้าผิดพลาดขอโทษขออภัยเนาะครับเนาะ